so lovely, I'm so lovely, we're so lovely, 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 lovely. 아 잠깐 태영 씨, 장르는 저 할 때 얘기 안 했으니까 저도 끼워. 어디 숟가락을 주려고. 와우. 진짜 솔직히 이 머스터는 레전드예요. 그러니까 사실 뭐 이날을 시작으로 거의 매년 머스터를 진행해 왔는데 암이 그치. 없는 공간에서 하는 머스터 허전한 건 이제 어쩔 수가 없는 것 같아요, 진짜. 네, 맞습니다. 이제 아무래도 저희 지금 이 순간 각자의 공간에서 저희에게 응원을 보내주고 이제 있을 거라 믿고 있습니다. 네, 그래서 우리도 지금 또 해서 저희 마음까지 멀어지는 건 아니기 때문에 절대 아니죠. 네, 떨어져 있더라도 각자의 자리에서 끊임없이 이제 서로 응원한다면 그 애틋한 마음들이 더해져서 더 큰 에너지. 그러나 밤이 오지 않으니까 낙세가 한가닥이네 한가닥. 큰 부분 하나에도 정성껏 너무 뭐야? 쓸 수 있는 거였어. Lovely, I'm so lovely, we're so lovely, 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 lovely. 나도 얼른 옆 별만큼 나도 얼른 옆 별만큼 불평 같은 거 안 했어? 레몬 형이 많이 했어. 레몬 형, 이거 왜 하는지 모르겠다고. 난 맨날 나쁜 것만 하고 하기 싫어. 하늘들을 좀 다 찍어서 올려주신 거예요. 그래서 덕분에 전 세계 정말 예쁜 하늘들을 원 없이 볼 수 있어서 너무 형 인이어도 지금 하늘. 그래서 지금 이녀에도 지금 약간 하늘색이 있는데 굉장히 좀 행복했어요. 하늘 공통점이 하늘이네요. 아, 그렇네. 하늘이. 이슈가가 자는 모습을 볼 때 신기하다. 이게 뭡니까 이게? 아니 웃는 거 공감을 하는 거야. 왜 신기해요? 아니 뭔 소리인지 도저히 모르겠어서 웃는 거야. 아니 내가 자는 모습이 신기해? 왜 신기해요? 어떤 건지 대충 알 것 같고. 감독님, 개인전화 하는 게 나을 것 같습니다. 개인전화 하는 게 나을 것 같습니다. 의견이 안 보입니다. 마을은 쨍쨍 맑다가도 비가 오고 따뜻하다가도 추웠습니다. 사람들은 하루하루 변함이 없길 바랬습니다. 너무 너무한다고요. 너무 한다고요. 나는 효과음 섭외한 줄 알았어. 사실 저런 악기를 갖다가 이제 해주시면 나 효과음 섭외한 줄 알았네. 쉽지 않지. 안녕하세요. 감동적인 이야기라. 애들 아이큐가 아주 좋아. 우리 열심히 가수만 하자. 동화는 만들지 말고. 파이팅! 필이 왔어요 지금. 나 동화 작가로 좀 데뷔할까 생각해. 누가 웃지? 그러니까 두 사람이 있었던 것 같아. 누가 웃지? 한 번만 더 웃어봐. 자, 한번 바꿀게, 한번 바꿀게. 기다려.
완전 무서워요. 형 거짓말 아니고. 오 깜짝이야. It's remote. 이 세상 최고의 공격수가 외모 엔지니어. 와 정국아 나 형 10원 하나 사줘 안 되냐? 39달러 형 빨리 이 계산한다 계산. Exactly. 오늘 더 잘생김. 맨날 잘생겼는데 무슨 소리? 내 입으로 이런 소리 하니까 진짜 나 못된 놈 같다. Why are you so cute? Cause I'm 사랑해요. 사랑해요. 사랑해. 일곱 개 하나. 대박이다 진짜. 진짜요? 일단 박스를 열어봐. 아니 근데 봐봐. 이거 안에 뭐 있어? 와 대박이야 진짜야 진짜. 야 이거. 지민아. 아이고 못 친다면서? 서열 꼴찌. 이게 흰다. 당근 꼴찌? 어떻게 쳐도 이거요? 오. 밥 필요하지 않아? 밥. Sugar, I love you. With the soda on the side. Chicken noodle soup. Chicken noodle soup. Chicken noodle soup. With the soda on the side. Hey. Chicken noodle soup. Chicken noodle soup. With the soda on the side. Hey. Chicken noodle soup. G. O. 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 G. G. L. L. E. E. Gulu gulu. 야 내가 제일 빨리 온 거야. 나한테 뭐라 하지 마. 아니 그 모자는 또 뭡니까? 뭐야 이게? 내 패션이 부끄러워? 종결되려면 이 정도 해야 된다. 집에 들어가기 좀 그런데 나. 내가 봤을 때 장비를 바꿔야 돼. 이 투바투랑 우리랑 장비를 바꿔야 돼요. 야 나는 좀 그런데. 아니 우리가 지금 스니커즈고 이분들이 지금 부츠야. 야 나는 80대에 못 들어가. 아, 수미야 너 키 몇이니? 85입니다. 85? 저 그냥 첼시 신을게요. 1cm라도 여기 안 높여야 끼고 될거 싶은데. 저 바꿉니다 첼시로. BTS really just days away from their first ever VMAs performance. What's up? Yo. Yo! Radio.com. Yo. 오케이. 아 요즘 너무 날 안 만나주는. 아 요즘 이사장님 아시잖아요. 저 왜 그래? 그게 내가 시킨 거다 이거. 다 못 먹은 거. 없었습니다. 돌아갈게요. 계속 돌아갈게요.
아, 그리고 오늘 도시락은. 엄마, 방탄 청년단 나와요. 뭐? 진짜? 나도 얼른 몇 별만큼 생명을 만들어서 멋진 별로 완성해야 하는데. 좋아, 얼른 해보자. 이거 아니야? 프랑스야 프랑스야. 원래 국수를 만들려고 했는데 하루에 10개라도 먹을 수 있어. 튀긴 면을 만든 거야. 튀긴 면인가? 라면. 라면의 기원은 면. Dude, crazy as a bitch. 50 cent a day ass niggas. Aha! Got it. A bad picture. Is it though? No, wait, you were eating a chip. Where's the chip?